สิมาเล่าประสบการณ์ตอนไปส่งงัวให้คนอีกหมู่บ้านหนึ่งเนาะ ซึ่งเขาเจ้าก็ได้มาซื้องัวอยู่เฮือนข้อยเนาะ และเขาเจ้าหั้นมาซื้องัวเนาะ มาซื้องัวแล้วเขาเจ้าแหละมาคนเดียวนะ งัวข้อยมันผันหลายเนาะ แล้วเขาเจ้ามาซื้อยกฝูงเลยนะ แล้วเขาเจ้าก็ซื้อ แล้วก็ให้ทางข้อยนี่ ทางครอบครัวข้อยนี่ไปส่งเนาะ คำว่าหมู่บ้านนั้นก็ไกลเด้อ หมู่บ้านนั้นก็ไกลเนาะ ไกลเติบหมู่บ้านนั้นนะ ไกลแหละ เขาเจ้าให้ไปส่งบัดนี้ ในระหว่างมื้อนั้นนะ เขาเจ้ามาตอนเช้าเพื่อสิเตรียม เพื่อสิป้องงัวควายมาได้ ก็ตกประมาณ 3 โมงหรือ 4 โมง แล้วพากันไล่งัวไปเนาะ ออกจากหมู่บ้านนั้นก็ ออกจากหมู่บ้านไปนั้นก็ไกลเติบแล้ว ออกไปย่างไปเรื่อยๆ ไล่งัวไปเรื่อย ตามป่าตามเขาเนาะ ตามดง แล้วก็มันจะมีลำห้วยอีกลำห้วยหนึ่งใหญ่อยู่กลางป่านั่นเนาะ แล้วก็จะไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ย่างพากันไล่งัวตามหนทางไปเรื่อยๆ เรื่อยๆ เลย พี่ข้อยก็เลยเว้าว่า คือนั่นฮอดแท้หมู่บ้านนี้ ก็เลยว่า ซุมข้อยก็ไล่งัวเนาะ ไล่งัว เพื่อสิไปฮอดบ้านเขาเจ้านะ ก็ตกประมาณ 4 โมงกับ 5 โมงแลงเลย มันผัดไกล มันมืดเด้ อยู่บ้านเฮาชนบทตอนนั้นเนาะ อยู่ภาคอีสานเฮาเนาะ และพอไปฮอดเฮือนเขาเจ้าแล้วก็ไล่งัวเข้าคอกเขาเจ้าเรียบร้อยแล้ว นั่งกินข้าวกินน้ำแล้วในเฮือน แล้วมันก็ดึกแล้วเนาะ ประมาณสิฮอด 2 ทุ่มเลย พอจะกินข้าวกินน้ำแล้ว แล้วก็พากันออกมาเลยเนาะ ซึ่งก็มีข้อย มีพ่อ แล้วก็มีพี่คนหนึ่งเป็นอ้าย ซึ่งขากลับมานี่มันออกมา มันสิผ่านทางผีปราสาทบ้านเขาเจ้า เอ้า ออกมา ขาเข้าไปคือบ่เห็น ก็เลยว่า ขาเข้ามาคือว่ามีถ่านมีหยังในนี่ พอดีไปสายเยื้องไปใส่นำหนทาง มันก็เลยเห็นเนาะ มันก็มีสิ่งแปลกๆ เกิดขึ้นเนาะ สิ่งแปลกๆ เย็นหลังเยียวยากเยียวยากมา แล้วก็พากันย่างผ่าวๆ มา พอไปฮอดลำห้วยแห่งหนึ่งเนาะ มันสิมีเสียงแล่น พอดีไปลงไปเนาะ ลงไปฮอดห้วย มันสิมีเสียงแล่นประมาณนี้ ในร่องห้วยเนาะ แล่น คือมีสัตว์ใหญ่นี่แหละ ต้มๆ อ้อๆๆ พอมาฮอด พากันหยุดเบิ่งก็บ่เห็นหยัง พอมาหยุดเบิ่งก็บ่เห็นหยัง คราวหนึ่งก็แล่นมาจากหนทางที่บ่อนย่างมา บ่อนทางย่างมา ย่างมาแล้วก็แล่นมาอีก แล่น พอเฮาสิขึ้นวิทย์พุ้น แล่นมาตุ้มๆ ต่ำๆ ตุ้มๆ ต่ำๆ มาใส่อีก เอ้า ก็เลยว่า อิหยังเด้ ก็เลยว่า พอขึ้นไป พอมันเงียบปั๊บแป๊บหนึ่ง พอขึ้นไปหั้นนะ สิเป็นชายร่างใหญ่สูง ยืนสูงขนาด สองสามคนต่อพุ้นก็บ่เถิงแหละ เป็นเงาดำบึกบักใหญ่หนึ่ง ครึ่งย่างมา เงาดำบักใหญ่หนึ่งครึ่ง เฮ็ดใส่แบบเป็นตาย้านเนาะนะ ว่าแล้ว แล้วก็ดีพ่อข้อยก็เลยว่า พ่อต้องพ่อข้อย อ้ายก็หาไม้ มื้อเช้านี้หาไม้จับ ข้อยสิเฮ็ดหยัง ข้อยย้านเนาะ ข้อยเป็นเด็กน้อยเนาะ ข้อยสั่น พ่อต้องย้าน พ่อก็มีผ้าหนีบไว้ในแอว จับขึ้นมา มันก็รัดอยู่หั่นน่ะ โดนเด้พี่น้องเอ้ย มันบ่ให้ไปอะ จักมันเป็นผีอิหยังคือกัน ใหญ่สูง ลำห้วยแห่งนั้นหา เขาเจ้าว่าแต่ก่อนน่ะมันเข็ด เขาเจ้าว่ามันเข็ด มันมีสิ่งแปลกๆ ในหั่น เขาเจ้าว่า มันดึกแล้วเนาะ มันก็เฮ็ดใส่แล้วบัดนี้ โอ้ย ก็เลยว่า เฮ็ดอยู่หั่นเฮิง อันนี้พี่น้องเอ้ย เฮิง เฮิง จักสิเฮ็ดจั่งใด พ่อข้อยกับอ้ายก่อน ข้อยนี่ย้านแหละ สั่น แล้วก็เลยตัดสินใจบัดนี้ย่างไปเลย ย่างไปใส่มันน่ะ ย่างก่อนสิฮอดมันน่ะ มันก็หลบเด้พี่น้อง เอ้า ทีแรกมันยืน สงสัยมันมาขอส่วนบุญก็บ่จัก สงสัยมันทุกข์ทรมาน ก็เลยว่า พ่อก็เลยว่าแนวนี้ มันก็ยืนอยู่หั่นเด้ พอเฮาเข้าไปใกล้ๆ มันก็หลบเด้ มันหลบ แล้วก็ย่างออกไป ย่องๆๆๆ ไปพุ้น ของอ้ายกับพ่อนี่ถือไม้ก็ถือผ้านี่ตลอด จนมาพันอีหลีนี่ ก็เลยว่า ส่วนข้อยนี่ก็เกาะอยู่ในแอวฮะ แอวพ่อเนาะ จะสิไปก็บ่เป็นพี่น้องเอ้ย ผู้เพิ่นผู้ใหญ่เพิ่นก็บ่ย้านติเนาะ และบัดท่านี้ย่างเมือ เมือตามหนทางตัวนั้นก็บ่ฮอดจักเทื่อ ย่างเมือ ย่างคือนานฮอดแท้ บัดท่านี้ก็สังเกตว่ามันคือย่างนานฮอดแท้ ก็เลย พ่อกับอ้ายก็เหลียวหลัง มันย่างตามหลังพี่น้องเอ้ย เป็นเงาใหญ่แบบย่าง ย่าง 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 เงาดำขมึกขมึกย่างมา ย่างมาเรื่อยๆ จนฮอดบ้านพี่น้องเอ้ย ฮอดตีนบ้านจั่งได้หายมาส่งนะ จักสิมาอิหยังกันแน่ มาขอส่วนบุญหรืออยากมาอิหยัง เจตนาแนวใดก็บ่รู้คือกัน ก็เลยว่า โอ้ย ก็เลยว่าย้าน พากันสั่นตกมายามมื้อเช้าเนาะ ข้อยเป็นไข้ ไข้หัวโกนกลัวหยังแบบย้านและสั่นเลยนะ เขาเจ้าก็มาปัวเอานะ เพื่อสิดีเนาะ พอดีประมาณ 7-8 มื้อพุ้นแหละจั่งได้ดี เขาเล่าว่า เขาเรียกว่าเป็นไข้หัวโกน เขาเจ้าว่าผีหลอก เขาเจ้าว่า อันนี้เรื่องจริงพี่น้องครับผม สมัยนั้นเนาะ สมัยตอนที่ข้อยยังเป็นน้อยๆ เพราะว่าพ่อข้อย อ้ายข้อยสิเลี้ยงงัวไว้เนาะ เลี้ยงงัวไว้หลาย เวลามีพ่อค้ามาก็จะมาซื้อยุก แล้วก็เอาไว้ตามโต แล้วก็ไปซื้อมาใหม่ว่าซั่น ซื้อมาใหม่ก็มาเลี้ยงใหม่เนาะครับ เอ้า ครับผม เรื่องพ่อค้ามาซื้องัวให้ลูกค้าไปส่งนี่ก็มีส่ำนี้แหละครับผม ขอบคุณหลายๆ ครับ